วันนี้กระผมพระมหาทรงเดช ธรรมธโร จะได้มาแสดงพระไตรปิฎกปิฎกะเล่มตี้ 76 ผูกตี้ 19 เกี่ยวกับมหาวรรค สืบต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โอปัฏฐะโก อันว่าโอปัฏฐะแต๊แห่งอัฏฐิก็มี ปัณณะ อันจะเรอ ภิกขุ อาหะ อิติ ภันเต ภะคะวะ ข้า โอปัฏฐะโก อันว่าแม่แห่งนันทิบ่มีแล ภะคะวะ ปุจฉิ ก็ถาม อิติ ภิกขุ อันว่าภิกขุตังหลาย นะ อุปัฏฐะเถติ ก็บ่โอปัฏฐะตังยังต้าน กิสสะ เหตุใดจา โส ภิกขุ อาหะ อาหัง ปาเถติ อิติ ภันเต ภะคะวะ ข้า อาหัง อันว่า อาการะโก เป๋นต้น บ่กระตำคุณภิกขุนังแก่ เตนะ เหตุดังอั้น ภิกขุ อันว่า นะ โอปัฏเถติ ก็บ่โอปัฏฐากมังยังข้า นันทะ ดูรา ตวัง อันว่า กัจฉา จุ่งไป ตวัง อันว่า อาหารัก จุ่งนำมา อุทะกัง ยังน้ำ มะยัง อันว่า ลาตังสอง อิมัง ภิกขุง ยังภิกขุต๋นนี้ นาหะเปสะมา ก็จักหื้ออาบน้ำ อาหะ อันว่า ก็จักหื้อนำมา อุทะกัง ยัง ภะคะวา หาเสนจี ก็หน อุทะกัง ยัง อายัสมา อานันโท อันว่า ปริโทวิ ก็ซ่วย ภะคะวา อาคะเหสี ก็ถือเอา ยาสีสะโต แต่หัว อายัสมาโต อานันโท อันว่า อุจจาริตวา ยกขึ้นแล้ว ปาทะโต แต่ตี๋น นิปปะเตสุง ก็หื้อนอนอยู่ มัจจะเก เหนือจอง ภะคะวา ปะติปุจฉิ ก็ถามเซิ่ง อทิลลาโน อิติ ภิกขุ อันว่าวิลาโน อันเป๋นเปียธิ อสุกัสสมิง วิหาเร ในวิหารอันมีจื้อดังนี้ อัฏฐิก็มี กิง อาจะเรอ ภะคะวา ปุจฉิ กิลาปะโท อิติ ภิกขะเว อาปะโท อันว่า ตัสสะ ภิกขุโน แห่งกิลา โหติ ดังได้ยินว่ามี อันจะเรอ ภิกขุ อาหังสุ ตัสสะ ปะโท อิติ ภันเต ภะคะวา โกจิวิการาปะโท อันว่า โหติ ตัสสะ อายัสมาโต แก่เจ้ากูต๋นมีอายุนั้น ภะคะวา ปุจฉิ อัฏฐิโก อิติ ภิกขะเว โอปัฏฐะโก อันว่าภิกขุต๋นในโอปัฏฐะ ตัสสะ ภิกขุโน แก่อัฏฐิก็มี ปัณณะ อันจะเรอ ภิกขุ อันว่า นะ อุปัฏเถติ ก็บ่โอปัฏฐะตัง ภิกขุง ยัง กิสสะ เหตุใดจา ภิกขุ อาหังสุโก อันเป๋นต๋นก็บ่กระตำคุณ ภิกขุนังแก่ เตนะ เหตุ ภิกขุ อันว่า นะ อุปัฏเถติ ก็บ่โอปัฏฐะตัง ภิกขุง ยัง ภะคะวา อาหะนัตถิยาสะ อิติ ภิกขะเว มันตา อันว่าแม่โวแห่งต้านตังหลาย นันทิก็บ่มี ปิตา อันว่าโวแห่งนันทิก็ เย เต ปุคคลา อันว่าปุคคละตังหลายฝูงใด อุปัฏฐาเหยง เปิงอุปัฏฐากโวยังต้านตังหลายนั้นจา ภิกขะเว ตุมเห อันว่า เจนะ อุปัฏฐาหิ สัตถา ติ บ่อุปัฏฐาก อาญะมัญญัง ยังกั๋นไปมา อะถะ ในกาละนั้น โก ปุคคโล อันว่าอุปัฏฐาหิสติ ก็จักอุปัฏฐาก โว ยัง จาระหิ ในกาละบัดนี้ โย